코골이 남편과 각방 쓰지 않는 방법 알려드리겠습니다. 코골이 같은 경우에는 수술이 가능한 분들 그리고 수술이 불가능한 분들 모두 다 보편적으로 이제 쓰실 수 있는 최종적인 치료는 현재로서는 양압기라고 보시면 되고요. 주무시는 동안에 호흡을 공기압을 줘가지고 호흡이 막히지 않도록 기도를 열어주는 장치를 얘기를 하는데, 이것을 사용하시는 게 현재로서는 제일 좋은 치료 방법이에요. 증상이 심하신 분들일수록 굉장히 좋은 효과를 볼 수가 있고요. 실제로 병원에 오시는 분들 중에서 이 양압기 쓰기 전에는 따로 잤는데 양압기를 쓰시면서 같이 이제 주무신다고 하시는 분들이 많습니다. 증상이 심하신 분들은 병원에 오셔서 본인의 상태에 대해서 정확히 검사를 받으시고 의료진과 치료 방법에 대해서 고민을 해보시면 좋겠습니다.